లాతూర్ గ్రామంలో భూమిలో నుంచి వింత శబ్దాలు వస్తున్నాయి. లాతూర్ గ్రామంలో భూమి నుంచి వింత భయంకరమైన శబ్దాలు వినిపిస్తున్నాయి. దీనిపై శాస్త్రవేత్తలు, ప్రజలు భయాందోళనకు గురవుతున్నారు. మహారాష్ట్రలోని లాతూర్ జిల్లా హసోరి గ్రామంలో భూమి లోపల నుంచి వస్తున్న వింత శబ్దాలు గ్రామస్తులకు కంటి మీద కునుకు లేకుండా చేస్తున్నాయి. ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ జియోమాగ్నెటిజం నిపుణులకు అందించిన సమాచారం ప్రకారం వీరితో పాటు నాందేడ్లోని స్వామి రామ్నాథ్ తీర్థ్ మరవాట యూనివర్సిటీ నిపుణులు కూడా వింత శబ్దాలపై అధ్యయనం చేస్తున్నట్లు వెల్లడించారు. ఈ శబ్దాలకు తొలుత గ్రామస్తులు ఆశ్చర్యానికి గురైనప్పటికీ వారం రోజులుగా అవి కొనసాగుతున్నందున భయాందోళన వ్యక్తం చేస్తున్నారు. ఈ గ్రామానికి 28 కిలోమీటర్ల దూరంలో కిల్లారి అనే ఊరు ఉంది. 1993లో అక్కడ భారీ భూకంపంతో 9,700 మంది ప్రాణాలు